자, 2시 41분입니다. (5분이) 좀 짧죠? 네. 오늘 강의장 시간도 그렇게 예약 시간도 짧고, 그리고 오늘 또 박사님께서 복지기금 설립을 좀 많이 하고 다니시다 보니까 조금 시간이 늦어진 점이 있습니다. 그래서 네. 네네네. 네네, 알겠습니다. 2부 강의 시작하도록 하겠습니다. 1부 강의에서는 사내근로복지기금을 어떻게 설립을 하고 어떻게 좋아졌는지에 대해서 좀 설명을 드렸고, 그리고 이창원 박사님께서 직접 설립을 해 주시기 때문에 아무래도 이제 실전에서는 설립 관련해서는 이창원 박사님하고 반드시 만나야 된다라는 얘기입니다. 그런데 이창원 박사님은 설립과 운영 이런 부분에 대해서 전문가 분이시고요. 저는 이제 이 사내근로복지기금을 활용해서 얼만큼 절세를 할 수 있는가, 그리고 어떻게 절세를 할 수 있는가, 어떻게 돈을 운영을 해야 되는가에 대해서 설명을 드릴 예정이고요. 네, 지금 대표님들 다 오시면 그때 시작할게요. 왜냐면 제가 PPT를 엄청 정성스럽게 만들었거든요. 어저께 하루 종일. 물론 이제 기존에 제가 상담을 하는 PPT와 이렇게 섞어서 만들긴 했는데, 그래도 열심히 만들었기 때문에. 복지기금은 아까도 박사님께서 설명하셨듯이 이제 시간이 얼마 남지 않았습니다. 시간이 얼마 남지 않았고, 아까 박사님께서 막 이렇게 말씀을 열정적으로 해 주셨잖아요. 그런 부분들을 제가 간단하게 앞에서 정리해서 말씀을 드릴 거고, 뒷부분에서는 개인 사업자가 어떻게 절세를 하는지, 그리고 법인에서는 어떻게 절세를 하는지, 그리고 법인에서 가업승계는 어떻게 하는지에 대해서 아주 빠르게 말을 해야 될 것 같네요. 자, 네, 또 한 분 입장하십니다. 네, 빠르게 자리에 앉아 주시고요. 네, 시작하겠습니다. 자, 2부 강의 빠르게 진행할 거기 때문에 약간 10초 정도만 숨을 쉬고, 자, 사내근로복지기금 절세 전략입니다. 자, 2022년 마지막 프로젝트 사내근로복지기금. 자, 제 소개를 간단히 하겠습니다. 매번 뭐 제 방송을 들으시는 대표님들도 계시고, 저를 알고 계시는 분들도 계시지만 모르시는 분들이 많기 때문에 저는 합법적으로 절세하는 걸 원칙으로 하고 있고요. 호는 심공입니다. 심하게 공개한다 라고 해서. 그리고 지금 저는 정헬기업연구소 그리고 유튜브 CU의 빛 운영본부장을 맡고 있고요. 중기이코노미 기업지원단 본부장을 맡고 있습니다. 그리고 제 전문 분야는 법인 지배구조 전략, 잉여금, 가지급금, 차명주식, 가업승계를 전문적으로 하고 있습니다. 그리고 사내근로복지기금 전문 컨설턴트, 그래서 복지기금 기장, 신고, 작성, 대행, 운영 설계 및 자문. 대표님 제 이력을 왜 찍으시? 제가 나중에 제 채널에서 이력 올려놓도록 하겠습니다. 그리고 컨설턴트가 쉽게 가질 수 없는 특이 경력 사항이 있습니다. 저는 지금 뭐 이건 좀 예전 자료긴 한데 지금은 한 4,700회 정도 상담 이력이 있습니다. 하루에 한 명씩 상담을 한다, 대표님을 만나서 상담을 한다라고 하면은 몇 년 걸릴까요? 주말 없이 했을 때 12년 넘게 걸립니다. 주말 없이 했을 때.
그래서 저는 좀 특이한 경력이 있고요. 자, 본론 들어가겠습니다. 사업을 하시는 모든 대표님들의 문제가 뭘까요? 그렇죠. 세금. 또 문제가 뭘까요? 대표님 뭐가 제일 문제세요? 그렇죠. 그것도 세금. 그리고 세금. 그리고 또 세금. 이런 세금에 대해서 모든 대표님들이 고민을 하고 계시더라라는 겁니다. 그래서 세금의 종류는 다양하게 있죠. 뭐 국세, 관세, 뭐 증여세, 법인세, 교육세, 소득세, 간접세, 개별소비세, 종합부동산세 등등. 자, 이런 세금에 대해서 대표님들의 빛이 되어드리겠습니다. 자, 목차입니다. 오늘 제가 말씀드릴 목차는 복지기금 다시 한번 정리해서 설명을 드릴 거고, 설립 절차, 오늘은 2번이 가장 중요합니다. 왜냐? 시간이 얼마 남지 않았기 때문에. 그리고 병원 및 개인사업자의 절세. 제가 사내근로복지기금 설립을 많이 하다 보니까요, 사실 개인사업자는 의미가 없어요. 법인 전환해버리면 끝이니까. 그런데 병원 원장님들 같은 경우에는 답이 없습니다. 답이 없어요. 절세에 대한 답이 없기 때문에 제가 최근에 병원에 대해서 공동근로복지기금 설립을 많이 하고 있는데, 왜 그렇게 해야 되는지 간단히 설명을 드릴 거고, 이제 여기 뭐 대표님들도 많지만 라이브 방송 보시는 대표님들 그리고 컨설턴트 분들도 계실 거예요. 오늘 제 강의 잘 참조하셔서 움직이셔야 된다. 다만 시간은 며칠 안 남았다라는 거. 그리고 법인세 절세. 법인세 절세 뭐 방송을 보셔서 다 아시겠지만, 그래도 어떻게 하면 더 절세를 할 수 있는지에 대해서 설명을 드리도록 하겠습니다. 자, 아까 이창환 박사님께서 막 열정적으로 설명해 주셨던 그 부분에 대해서 간단하게 정리를 했습니다. 사업주가 기업 이익의 일부를 출연하여 회사는 별개인 사내근로복지기금 법인을 설립하고, 그 기금을 관리, 운영하여 근로자의 생활안정과 복지 증진을 위한 복지사업을 시행하는 제도가 사내근로복지기금이다. 우리 강 대표님께는 제가 특별히 제 채널에 사내근로복지기금 방송을 링크로 보내드리도록 하겠습니다. 자, 장점, 근로자 측면과 사용자 측면이 있어요. 그런데 아까도 계속 설명을 드렸듯이 근로자 측면에서는 근로소득 외에 추가적으로 소득 발생이 가능하다라는 부분이고, 사용자 측면에서는 실질적인 임금 인상 없이 근로자에게 복지 혜택이 가능하다라는 겁니다. 그러면 오늘 이 방송을 보시는 대표님들과 지금 여기 앉아 계시는 대표님들이 어디에죠? 사용자 측면이잖아요. 그러면 실질적 임금 인상 없이 근로자에게 복지 혜택 제공이 가능하다라는 건 뭐예요? 퇴직금 인상 없이 복지 혜택이 가능하다라는 얘기입니다. 급여나 상여를 올려주게 되면 근로자분들이 기본급이 올라가는 거죠. 통상임금이. 그러면 나중에 퇴직금도 많이 줘야 합니다. 그렇죠? 이게 요점이에요. 사용자 입장에서는. 그렇죠? 그리고 복지기금의 법적 근거. 아까 이제 이창환 박사님께서 몇 조 막 설명하셨잖아요. 그게 요겁니다. 법인세법 시행령 제19조 손비의 범위. 손비라는 거는 비용 처리라는 거예요. 비용 처리. 법인에서 썼다. 돈을 썼다라는 얘기입니다. 그래서 여기 보시면 사내근로복지기금, 공동근로복지기금, 요 근로복지기본법에 따른 사내근로복지기금에다가 수령하는 금액은 모두 손비 인정을 받을 수 있다. 몇 프로?
100%. 그게 21년에 법이 개정이 됐습니다. 그리고 여기 밑에 보시면 요거는 이제 우리 개인 사업자 대표님들과 병원 원장님들에 해당하는 거예요. 소득세법 시행령 제55조 사업소득의 필요 경비의 계산이라는 거죠. 지진 났나? 지진 났나 봐요. 자, 필요 경비의 계산이라는 거는 개인 사업자가 어딘가에 돈을 썼을 때 필요 경비로 인정을 해주겠다라는 거죠. 네, 그게 여기 사내 근로복지기금에다가 출연을 하면 필요 경비를 인정을 해준다. 몇 프로? 네, 100%. 법이 바뀐 거예요, 이렇게. 법이 이렇게 바뀌었다라는 거예요. 자, 설립 절차. 설립 절차는 원래 이제 좀 더 길어요. 근데 제가 함축해서 중요한 것만 해놓은 거고요. 처음에 의결을 합니다. 사내근로복지기금 설립준비위원회를 개최를 해요. 몇 명이 모여서 개최를 합니다. 그리고 아까 말씀드렸던 고용노동지청에 사내근로복지기금법인 설립인가를 신청을 해요. 설립인가 신청을 하게 되면은 인가증이 그 주소지, 해당 주소지로 날아오게 됩니다. 그게 며칠 걸린다? 아무도 모른다. 빠르면 일주일, 길면 한 달, 2주, 3주, 모릅니다, 이거. 그런데 어렵진 않아요. 인가 신청 자체는 그렇게 어렵지 않습니다. 그래서 대부분이 나와요, 인가는. 그런데 두 번째, 법원 등기소에 사내근로복지기금 법인 설립 등기가 들어가요. 등기가 들어가는데 아까 이창원 박사님께서 설명하셨던 오늘은 이 등기관한테 갔더니 이걸 빼라고 하고 오늘은 이 등기관한테 갔더니 또 넣으라고 하고 뭐 진짜 자기가 왕인 거예요. 내가 왕이다. 그러니 너희들은 내 말을 들어라. 이런 거예요. 그러니까 여기서 잘못 걸리면 한 달 넘게 걸릴 수가 있어요. 한 달 넘게 걸릴 수가 있다. 그래서 법인 등기부 등본을 수령을 합니다. 어찌어찌 했어요. 했는데 세무서로 이제 들어가요. 사내근로복지기금은 비영리 법인이기 때문에 사업자 등록증이 아니라 고유번호증이 나옵니다. 그래서 설립신고를 하고 고유번호증을 받아야 되는데 여기에 문제가 뭐냐. 세무서에 들어갈 때 우리가 다 이제 법인 설립을 해보셨으니까 다 하셨을 거 아니에요? 그렇죠? 그러니까 대표님이시겠죠? 법인 설립을 할 때 사업자 등록증을 내려면 뭐가 있어야 된다? 뭐 정관, 뭐 신분증 등등등 다 있어요. 인감도 있어야 되고 다 있어야 되지만 가장 중요한 게 뭐다? 임대차 계약서. 다른 건 그냥 다 있는 거예요. 그런데 임대차 계약서는요. 만약에 우리 사업장이 임대를 해서 쓰고 있는 사업장이다 라고 하면은 반드시 그 임대를 해준 주인한테 동의서를 받아야 됩니다. 그런데 간혹 그 동의를 안 해주는 분들이 계세요. 국가기관이라던가 아니면 애초에 좀 임대를 싸게 들어갔는데 너네가 뭔데 여기다 법인을 또 만들어? 하면서 안 해주는 경우. 그러면 만약에 여기서 안 해준다? 여기서 임대차 계약서가 없어요. 아, 그러면 주소 바꿔서 임대차 계약서 쓰면 되지 라고 하게 되면은 여기로 다시 갑니다. 여기로. 다시 등기해야 돼요. 주소 변경 등기. 그럼 또 시간이 걸리죠. 또 인가증 해야 되고. 도돌이표가 되는 거예요. 그런데 지금 뭐라고 했죠? 2달 반 정도 걸린다. 근데 지금 시작했는데 만약에 마지막 단계에서 이게 걸렸다. 그럼 올해 안에 설립 불가능해요. 그래서 지금 결정을 빠르게 해야 된다라는 겁니다. 그래서
왜 근데 이게 요즘에 문제가 되고 있냐라는 거죠. 예전에는 여기서 인가증 나왔어요. 오, 나왔어. 그리고 등기 여기가 조금 이제 오래 걸리는 거죠. 뭐 이게 딴지를 걸거나 그런 건 아닌데 시간이 조금 걸리는 거예요. 그리고 나서 여기 딱 가서 뭐 아이 그거 이렇게 해서 한 거예요. 하면 끝났었어요. 그런데 지금은 임대차 계약서 주인 동의서 없으면 안 됩니다라고 하는 게 지금 설립 10개를 하게 되면은 그중에 9개는 여기서 태클이 들어온다. 세무서에서 임대차 계약서 가져와라. 전대차 계약서 동의서 가져와라. 라고 해서 태클이 들어오게 됩니다. 그러면 만약에 그 주인분께서 안 해주신다? 그럼 처음부터 다시. 작아면 상관이 없죠. 그냥 내가 임대차 계약서 써서 주면 되니까. 그렇죠? 근데 상관없는데 이제 서울 근교에서 사업을 하시는 대표님들 같은 경우에는 대부분 임대일 거란 말이에요. 그랬을 때 이거를 반드시 확인을 해야 된다. 그래서 제가 병원 공동근로복지기금 설립하는데 4달 걸렸어요. 4달. 요거 때문에. 다 해서 열심히 해서 갔어요. 요거 진짜 빨리 나왔어요. 일주일 만에 나왔고 쭉 갔어요. 근데 여기서 걸린 거예요. 그러면 네, 그럼요. 네. 네, 받아야 됩니다. 네, 그거는 여기에다 물어보셔야 됩니다. 저도 이해가 안 갑니다. 주인이 허락하면 몇 개를 내도 상관없는 거예요? 그렇지 않을까요? 그래서 도돌이표 해서 다시. 그러니까 결국에는 설립이 끝날 때까지 4달이 걸리더라. 그 다음부터는 반드시 확인을 하고 있습니다. 근데 또 국가기관, 이제 연구소가 또 그렇게 국가기관에서 임대를 해서 하고 있는 곳들 있잖아요. 거기는 진짜 또 복불복이에요. 해주는 데도 있고 안 해주는 데도 있고. 그런데 또 국가기관에서는 임대를 해준 게 국가다 보니까 이게 그 관리를 하는 분이 마음대로 할 수가 없어요. 그러면은 자기한테 책임을 넘기면 안 되니까 그냥 안 된다라고 해버리거든요. 그럼 뭐 어쩔 수 없죠. 그래서 소사무실을 얻어가지고 소사무실에 주소지를 내고 한다. 굉장한 팁입니다, 이거. 소사무실에 적으세요. 소호사무실. 한 달에 5만 원, 7만 원 주소지를 쓸 수 있는 사무실입니다. 아시겠죠? 네네, 주소가 어디가 됐던 상관없습니다. 만약에 네, 그리고 기금 법인의 이름도 예를 들어서 우리 회사 법인 이름이 IPS야. 그럼 IPS 사내근로복지기금 법인 이렇게 가야 되는 게 아니고 사랑해요 사내근로복지기금 법인 이렇게 가도 돼요. 네, 전혀 그거 관계 없어요. 그러니까 제가 사실 중요한 것만 지금 말씀드리고 있는 부분이라서 네, 그런 사소한 것들은 다 마음대로 해도 됩니다. 네? 뭐가요? 안 되죠. 네, 안 되죠. 법인이잖아요. 법인은 진짜 사업을 하는 거예요. 그런데 비영리 법인인 것 뿐이죠. 사내근로복지기금 법인도 일단은 그냥 그 대기업들 이렇게 복지기금 법인을 살펴보면은 일부는 비영리 법인이라고 되어 있고 일부는 그 투자 자문 법인 이렇게 되어 있는 회사들도 있어요. 투자 자문 법인. 그러니까 그 회사 같은 경우에는 사내근로복지기금 법인에서 어떠한 수익 운영을 그런 투자나 이런 걸로 하고 있는 거죠. 뭐 이거는 복잡한 얘기니까. 대표자는 대표자가 보통은 합니다. 네네네. 그래서 그게 이제 뒷부분에 자 복지기금 설립의 고려 요건 이제 요거가 이제 굉장히 안 되는 회사가 많아요.
사내근로복지기금 법인을 설립을 하려면요. 사용자 측, 대표님 측에서 이사 2명, 감사 1명이 있어야 되고요. 그리고 근로자 측에서 이사 2, 감사 1명이 있어야 돼요. 그런데 사용자 측에는 등기 임원분들이 들어가면 돼요. 어차피 등기 임원분들은 혜택을 못 받습니다. 그런데 근로자 측을 선정하기가 굉장히 애매한 회사들이 있어요. 근데 애매한 회사들이 있어요까지만 얘기하면 세미나가 아니죠. 자, 감사는 사실 아무런 상관이 없습니다. 감사는 아무런 상관이 없어요. 어차피 나중에 있지도 않을 거예요. 이 부분은 편집해야 됩니다. 나중에 중요한 내용이라. 자, 사용자 측 이사 둘이 들어가고 근로자 측 이사 둘이 들어갔죠. 아까 우리가 딱 1시간 전으로 딱 돌아가서 이창원 박사님께서 막 열정적으로 말씀하셨던 내용이 뭐죠? 장학재단이나 이런 건 우리 마음대로 못한다. 이거는 우리가 어느 정도 컨트롤이 가능하다라고 말씀하셨죠. 근데 이거 100% 컨트롤 가능해요. 우리가. 왜? 근로자 측에 우리 가족이 들어가도 되니까요. 우리 가족이 들어가도 된다라는 거죠. 다만 나중에 문제가 안 생기게끔 하기 위해서 실질 행위여야 한다. 실질적으로 실제로 근무를 하고 있어야 한다. 아르바이트든 4대 보험 직장인이건 3.3% 프리랜서건 우리 회사에 근무하고 있으면 된다. 주주도 돼요? 주주랑 임원이랑은 전혀 관계가 없습니다. 네. 내가 주식을 100% 보유하고 있어도 등기 임원이 아니다. 근로자 측에 들어가면 됩니다. 자, 그리고 이거는 이제 한 회사에 하나의 사내 근로복지기금 법인을 만드는 거고요. 근데 저는 쭉 꾸준히 해본 결과 공동 근로복지기금이 아주 좋더라. 뭐 다른 거 떠나서 공동 근로복지기금 법인은요. 법인 예를 들어서 법인 2개가 하나의 복지기금을 설립을 한다라고 봤을 때 법인 하나에서 사용자 측 이사, 근로자 측 이사 한 명씩만 나오면 돼요. 그리고 두 번째 법인에서 사용자 측 이사 1명, 근로자 측 이사 1명 나오면 돼요. 끝이에요. 오히려 사내근로복지기금보다 설립이 쉽죠. 근데 이제 가끔 이제 대표님들이 야, 나는 여기도 대표고 여기도 대표인데 어떻게 해야 되냐. 둘 중에 하나만 들어가는 겁니다. 어쨌든 겹치지만 않게 4명이 들어가면 됩니다. 감사는 따로 말씀 안 드릴게요. 감사는 중요하지 않아요. 감사도 2명 회사 상관없고요. 이 감사는요. 왜 제가 중요하지 않다라고 하냐. 등기 임원도 상관없어요. 주주도 상관없고. 그래서 고려할 요건 두 번째, 설립 주소지 반드시 확인해야 된다. 예를 들어서 제가 사내근로복지기금 법인을 막 설립을 하고 있는데 제가 뭐 고액의 컨설팅 비용을 받았다. 예를 들어서 이재용 부회장한테 가가지고 막 100억을 받았다. 그런데 갑자기 이것 때문에 안 된다. 아깝잖아요. 100억 다시 돌려줘야 되니까. 그래서 이것 때문에 조금 문제가 되는 경우가 있으니까 반드시 사전에 대표님 그 임대차 계약 나중에 고유 번호증을 받아야 되는데 임대차 계약서 작성이 가능한가요? 예, 임대차 계약서가 아니고 전대차 계약서죠. 사실 우리 법인에서 무료로 임대를 해주는 거니까 그거에 동의서에 도장을 찍을 수 있으신가요? 이걸 항상 물어보죠. 저는 대표님들께. 그럼 대표님들도 항상 생각을 하셔야 되는 게 내가 여기 임대해서 쓰고 있는데 전대차 계약서에 주인이 도장을 찍어줄 수 있나? 확인을 해야죠. 반드시. 대표님들 요 설립 주소지
확인해야 된다라는 거. 자, 개인 사업자의 절세에 대해서 설명드리겠습니다. 출연금 100%가 필요 경비로 인정이 되니까, 그렇죠? 종합소득세가 절세가 되죠. 그리고 고유 목적 사업의 80%가 소진이 가능하다. 근로자의 세제 혜택을 복지해준다. 증여세, 비과세, 4대 보험 절감, 임금 보장 가능. 여기 보면 여기 까만 친구들이 있고 이렇게 좀 회색인 친구들이 있잖아요. 모두 다 해줄 필요는 없다라는 뜻입니다. 누구는 복지를 해줄 수도 있고, 뭐 속담에 미운 놈 떡 하나 더 준다고 하는데 미운 놈은 안 줄 수도 있고, 그렇죠? 자, 가장 애매한 게 뭐냐면 복지기금이 모든 직원에게 균등하게 하면 안 돼요. 그런데 모든 직원에게 공평하게 기회는 줘야 돼요. 애매하죠? 애매해요. 그래서 제가 있는 겁니다. 개인사업자 절세. 근데 아까 제가 서두에도 말씀드렸듯이 개인사업자는 이걸 만들 필요가 없다. 법인으로 가면 되니까. 절세 때 절세라고 하면 절세면 법인 전환하는 게 맞다라는 겁니다. 대표님들, 모든 대표님들 다 똑같습니다. 자, 그러면 사내근로복지기금에서 어떤 방식의 돈이 운영이 됐을 때 절세가 되는 효과가 있냐라는 거죠. 그러면 A 회사에서 직원한테 급여를 1,000만 원씩 준다. 연봉이 1억 2천이죠. 그리고 이 직원분께서 학원비를 매달 300만 원씩 지출을 하고 있다라는 거잖아요. 그렇죠? 그러면 사실상 이 A 회사의 이 직원분의 세금은 요 1억 2천으로 계산을 하죠. 그래서 총 부담 세액이 약 4천만 원 정도. 법인에서 4대 보험 부담하는 것까지 해서. 그리고 요거를 조금 다르게 해석을 해보는 겁니다. 다르게. 그럼 회사에서는 급여를 700만 원만 주고요. 그리고 회사에서 복지기금으로 출연한 금액을 가지고 학원비로 300만 원을 지급을 한다. 매달. 그랬을 때 이 직원분의 종합소득세 계산은 8,400만 원으로 하는 거죠. 왜? 요거는 다 비과세 항목이니까. 그랬을 때 총 부담세액이 2,500만 원 정도로 줄어든다. 라는 거죠. 그랬을 때 개인이 이득을 보는 거는 약 1,270만 9,550원의 이익을 보는 거고, 회사는 여기서 요 나가는 게 아니고 요것만 나가니까 건보료가 줄어들죠. 회사에서도. 회사 부담분이. 회사에서도 약 207만 9천 원의 이득을 본다. 그래서 총 합계는 1,478만 8,550원의 절세 효과가 있다. 이거는 개인 사업자든 법인 사업자든 구조 자체가 똑같기 때문에 분리를 안 하는 겁니다. 그런데 반드시 명심해야 될 게 있어요. 이 직원의 급여가 1,000만 원인데 갑자기 야, 사내근로복지기금이라는 좋은 게 있대. 너 이제 월급 700만 원만 하고 내가 급여에서 복지기금에서 300만 원씩 줄게 하면 될까요? 안 될까요? 네. 될 수도 있고 안 될 수도 있죠. 안 되지는 않아요. 근데 분명히 지침에는 뭐라고 나와 있냐? 하지 마세요라고 되어 있습니다. 그런데 말씀하셨던 것처럼 될 수도 있고 안 될 수도 있다라는 게 뭐냐면 하지 마세요라고 지침은 나와 있지만 이거를 했을 때 페널티가 없다라는 거. 그런데 만약에 이런 방식으로 하게 된다라고 하면은 제 생각에는요, 100% 조사 맞을 가능성이 높다.
그래서 이렇게 하면 안 된다라는 겁니다. 그래서 이건 언제 활용을 하느냐? 연봉 협상을 하게 될 때, 그럼 우리 회사에는 사내근로복지기금이라는 좋은 제도가 있으니까 그쪽에서 보존을 해주는 방향으로 가는 건 어떨까요? 그렇죠? 대표님 입장에서는 그렇게 말할 수밖에 없겠죠. 네. 자, 그러면 이 보존을 어떻게 하느냐? 자, 이건 물론 이 방송을 원장님들이 보시면 아주 전화가 빗발칠 텐데, 자, 병의원의 구조입니다. 병원에는 큰 병원들 보면은 페이닥터가 있고 근로자분들이 있잖아요. 근로자분들은 우리가 그냥 흔히 해주는 뭐 명절 뭐 선물이라든가 이런 것들을 해주면 돼요. 그런 걸로 쓰면 되는 거고. 근데 페이닥터 분들은 구조가 좀 달라요. 자, 제가 지금 보존에 대해서 말씀드리고 있는 거예요. 페이닥터 분들의 테이블, 평균적으로 페이닥터 평균 급여가 1,300만 원 정도 받습니다. 그렇죠? 이래서 공부를 해야 된다라는 건가 봐요. 1,300만 원이면 세잖아요. 그렇죠? 그리고 페이닥터 초임이 한 600만 원 정도 됩니다. 그러면 근로소득세, 뭐 4대보험 등등등등 빼고 실제로 지급하는 게 932만 7,080원. 내 급여가 1,300일 때. 그리고 600만 원일 때는 488만 5,510원을 받습니다. 그런데 페이닥터의 구조가 있어요. 페이닥터의 구조. 뭐냐? 이 1,300만 원을 월급으로 받잖아요. 그렇죠? 세금을 내고 요거 받죠? 나머지를 보존을 해줘야 됩니다. 신고는 1,300만 원을 하는데 세금 내고 930만 원 정도 받는데 나는 무조건 내 통장에 1,300만 원이 들어와야 된다. 병원은 가지급은 아니고, 그렇죠? 그래서 보존액을 360만 원 정도 해줘야 되고 페이닥터 초임 같은 경우에는 110만 원 정도 보존을 해줘야 된다. 그럼 이건 근로자분들도 마찬가지겠죠. 대입을 해보면. 근데 페이닥터 분들은 이게 굉장히 크다라는 거예요. 그래서 내가 오롯이 세금, 나 신고는 그렇게 할게. 대신 내 주머니에 1,300만 원이 들어와야 돼. 라고 해서 이렇게 가는 경우가 100에 95%다. 그래서 병원 원장님들은 저랑 상담을 하면 상당히 좋아하세요. 구조를 잘 알고 있으니까. 그래서 보존을 이렇게 해줘야 되는데 그러면 어떻게 해줘야 되냐. 그러면 제가 병원을 컨설팅을 많이 하다 보면은 여러 가지 내쳐야 되는 사내근로복지기금에서 어떤 방식으로 나가야 돼요. 이 질문이 가장 많거든요. 그리고 사내근로복지기금은 근로자의 복지를 위해서 써야 되는 거고. 자, 단계 사내근로복지기금 설립, 그 다음에 사내근로복지기금에 현금 1억에서 3억 정도 출연, 그리고 고유목적 사업으로 보존액을 복지금으로 지급을 한다. 보존액을 지급하는 게 아니고 복지금을 지급하는 거예요. 종합소득세 절세 한다. 그 다음에 지급금 항목 정리를 해야 한다. 이렇게 갑니다. 자, 김닥터 급여 1,300만 원, 보존액 복지금에서 360만 원 정도를 해줘야 된다. 그럼 자녀 2명이 있고 부인, 사이 좋은 부인이에요. 그리고 부모님 부양을 하고 있다. 그러면 자녀 학원비 50만 원, 50만 원에서 100만 원. 그다음에 다른 항목으로 해서 지급해서 토탈 360만 원을 맞춰준다. 그렇죠? 그리고 뭐 제가 1월부터 쭉 해놨잖아요. 나가야 되는 항목이 굉장히 다양해요. 근데 이거는 사실 진짜 이거는 저만의 노하우이기 때문에 다 별표를 해놓을 수밖에 없는 거고요. 그리고 2닥터 초임인데 급여 600만 원이고 보존액을 한 110만 원 정도 해줘야 되고, 근데 또 미혼이다. 아무것도 없어요. 이제 자녀 학원비 쓸 것도 없고, 그러면 체력 증진, 너 헬스장 다녀 20만 원 하고 다른 항목들. 네.
이런 것들을 쭉 해서 1년치를 설계를 해줘야 된다. 대표님들 입장에서는 1년치 설계를 해놔야 된다. 닥터님들 입장에서는 1년치 설계를 해놔야 된다. 그래야 나중에 정리하기가 편하다라는 거죠. 그래서 뭐 여러 가지 이런 것들이 있습니다. 그래서 지출 항목들을 이렇게 잡는 것 자체가 굉장히 중요하고요. 그래서 절세 효과를 딱 보면 원장님들 평균 조금 작은 병원들 평균 한 8억 정도 사업소득으로 잡혀요. 그리고 평균 급여 페이닥터가 5명 정도 있다라고 하면 8억 사업소득이 있으면은 세금 3억 3천만 원 정도 냅니다. 종합소득세. 그리고 3억 3천만 원 냈죠, 세금. 3억 3천만 원 내고 남은 금액이 4억 7천이죠. 근데 여기서 내가 보존해 줘야 될 게 2억 1,600이에요. 최종적으로 나는 이만큼의 사업소득이 있는데 최종적으로 나한테 남는 돈은 2억 5,400. 그런데 3억을 출연을 하고 5억을 종합소득세 신고를 하게 되면 세금이 1억 9천만 원입니다. 그래서 나한테 3억 1천만 원이 일단 남아요. 그런데 이거보다도 이미 약 6천만 원 정도 더 남아 있는 거죠. 6천만 원이 절세가 된 거죠. 그런데 여기 뭐가 있냐? 복지기금에서 다 이 보존액을 지급하고도 8,400만 원이 복지기금에 남아 있다라는 거죠. 결정적으로는 내가 남아 있는 것 자체가 3억 9,500만 원이다라는 거예요. 그래서 1억 4천만 원 정도 더 남는다. 그만큼의 절세 효과가 굉장히 크다. 그래서 병원 원장님들 같은 경우에는 이런 방식으로 절세를 할 수가 있다라는 겁니다. 자, 이제 법인 사업자 말씀을 해드릴게요. 법인 사업자는 딱 3가지. 법인세 절세하는 거. 그 다음에 비상장 주식가치 조절, 잉여금 처분, 지배구조 변경, 가업승계인데 굉장히 짧게 설명드릴게요. 자, 사내근로복지기금 운영 사례 상장사 볼까요? 아까 저희가 계속 설명드렸을 때도 이게 갑자기 사내근로복지기금이 짠 하고 나타난 게 아니잖아요. 그렇죠? 그래서 여기 보시면 경동제약 자사주 10만주 사내근로복지기금 기부 출연, 자사주, 주택금융공사 사내근로복지기금 잔고 100억 돌파, KT 2018년 사내근로복지기금의 376억 증여, 그런 게 있죠. 그런데 우리가 눈여겨봐야 될 건 요 경동제약이죠. 2015년에 자사주 10만주 출연, 그 다음에 2017년에 사내근로복지기금 출연 목적 자사주 3만주 처분, 사내근로복지기금 출연 목적 12억 규모 자사주 처분 2018년 15, 17, 18 계속 하고 있다라는 거죠. 그러면 우리는 뭐죠? 이게 자사주는 상법에 대한 내용입니다. 그렇기 때문에 우리 비상장 기업들도 똑같이 할 수 있다. 무엇을? 자사주를. 무엇을? 기부를. 무엇을? 자사주 목적으로 사내근로복지기금 출연 목적으로 자사주를 할 수 있다. 이런 공부를 많이 하시는 대표님들 같은 경우에는 여기서 감이 확 오셨을 거라 믿습니다. 지금 이익 소각이 잘 안 되잖아요. 그렇죠? 저는 하고 있지만. 그래서 경동제약을 주시해야 된다. 자, 법인세 절세 되게 단순하죠. 올해 안에 설립을 해가지고 올해 안에 출연을 한다. 그러면 기금 출연 100% 비용 처리이기 때문에 여기 보시면 법인 소득이 예를 들어서 30억이다. 그럼 30억 신고를 하게 되면은 법인세가 6억 3,800만 원이 나와요, 원래. 그런데 5억을 출연을 했다. 그럼 100% 비용 처리 받았지 않습니까? 그리고 25억을 법인세 신고를 한다. 그러면 5억 2,800으로 약 1억 1천만 원 정도의 법인세를 절세를 할 수가 있다. 너무 쉽죠? 이거는 쉽잖아요. 그렇죠? 그냥 출연하면 법인세 절세. 다른 거 없어요. 근데 이제 간혹 그런 대표님들이 계세요. 이거 얼마까지 출연해야 되냐라고
하는데 원래는 세전 순이익의 5%인데 임의 출연이라는 게 있어요. 임의 출연이라는 게 가능하기 때문에 얼마를 출연해도 상관은 없다. 그런데 계속 우리 머릿속에 있는 사회통념상이라는 단어는 무시하시면 안 됩니다. 왜냐? 우리가 이익이 2억이 났는데 갑자기 5억을 출연한다. 이 이상하잖아요. 사회통념상 맞지가 않죠. 그렇죠? 그런 거는 잘 컨트롤을 해야 된다. 법인세 절세는 이해하셨을 거라 믿습니다. 자, 잉여금 출구 전략 N 비상장 주식가치 조절. 법인에서 어떻게 하냐? 아까 말씀드렸잖아요. 경동제약이 뭐 하고 있죠? 네. 우리 이 대표님 골프 치러 가는데 골프채를 바꾸고 싶어. 내 골프채가 하나에 1억이래요. 1억짜리 골프채 있습니다. 그러면 나 골프채 사야 되니까 내가 가진 주식을 팔아. 회사에 자기 주식 취득을 하는 겁니다. 자사주 세미나를 들으셨던 대표님이 계시다면 이 내용은 아주 쉬울 겁니다. 근데 대한민국이라는 주식회사가 주주의 주식을 사오는 거죠. 사왔다. 그러면 법인에서 주식을 보유하고 있을 때 가장 문제가 되는 건 뭐냐? 어떻게 처리할지 매년 공고라는 걸 해줘야 돼요. 매년 공고. 공고는 어디다 해요? 신문사에다가 공고하는 거 신문사마다 다르지만 보통 20만 원 정도 합니다. 공고를 해요. 그런데 처리를 해야 된다 라고 했을 때 처리할 게 없잖아요. 지금 소각도 안 되고 다시 이거 사오자니 여러 가지 전략을 써야 되고 뭐 다시 사오는 게 가장 쉽긴 해요. 그런데 여기다가 대한민국 사내근로복지기금 법인에다가 주식 자체를 출연할 수가 있는 거죠. 그러면 자사주 할 때 예를 들어서 내가 주식을 5억 원어치를 법인에다가 팔았다. 아니면 1억 원어치를 법인에다가 팔았다. 그러면은 법인에서 나한테 뭘 줘야 돼요? 돈을 줘야 되잖아요. 그러면 이제 현금이 빠지는 거죠. 그렇죠? 그만큼 줄어드는 거예요, 자산이. 그러면 일단 잉여금을 조금 뺀 거죠. 1억이 됐든 5억이 됐든 뺐잖아요. 출구 전략 오케이. 그러면 주식가치 조절은 어떻게 하냐? 단순하게 5억 원어치를 내가 법인에서 받았다라고 해서 주식가치가 어마어마하게 떨어지지는 않습니다. 자, 보유 자사주. 대한민국 주식회사가 가지고 있는 보유 자사주를 출연을 한다. 출연 뭐죠? 출연 100% 비용 인정. 5억 원의 비용을 인정받습니다. 그럼 당해년도가 주식가치 평가를 봤을 때 가장 큰 비중을 차지하기 때문에 주식가치가 획기적으로 떨어지는 거죠. 그럼 뭐가 있을까요? 좋은 게. 자, 주식가치 조절한 회사에 다음 주에 복지기금 설립할 회사입니다. 여기는 15억 원 정도의 자사주를 해서 15억 원을 인출을 한다 라고 했을 때 주식가치 조절이 어떻게 되냐? 기존의 주식가치 평가가 약 70만 원 정도로 평가가 되어져요. 그런데 15억의 자사주를 하고 복지기금에 출연을 하게 된다 라고 했을 때 70만 원짜리가 28만 원으로 떨어집니다. 만약에 가업승계를 해야 된다, 아니면 투자자 주식을 회수해야 된다 라고 했을 때 이거보다 좋은 솔루션이 있을까요? 없다. 기업 가치가 70억에서 28억으로 떨어진 겁니다. 자, 한 군데 더 볼까요?
제가 가업승계를 서포터 해주고 있는 회사입니다. 여기는 자본금 4억짜리고요. 매출액 800억, 평균 순이익이 24억 정도 되는 회사고요. 지금 현재는 기업 가치가 229억 정도로 평가가 되어져요. 주식 가치가 28만 원 정도. 근데 자사주 30억 했을 때 기업 가치는 127억으로 약 102억 정도가 떨어집니다. 주식을 증여라고 봤을 때 50억 정도의 절세가 일어나는 거예요. 50억 정도의 절세가. 이 구조에 대해서 지금 여기서 자세히 말씀드리기는 어렵지만 이런 효과가 있다. 오늘은 복지기금에 대한 얘기니까. 그러면 지배구조 변경과 가업 승계를 본다. 방금 그 회사의 승계 지분이 100%다. 라고 했을 때 기존에는 증여세가 약 106억 정도 나옵니다. 이거를 100% 다 넘겨준다라고 했을 때 106억에서 요 30억 자사주와 사내근로복지기금을 활용을 하게 되면은 기업 가치가 127억으로 떨어져서 증여세가 약 56억으로 50억이 절감이 된다. 50억. 50억이 절감이 된다. 근데 이게 불법이 아니잖아요. 내가 가진 주식 세금 내고 팔아요. 세금 내고 팔 거예요. 그리고 복지기금에 넘기면서 법인세 절세할 거예요. 누가 만든 제도예요? 대한민국 정부가. 복지기금 많이 쓰라고. 대기업은 많이 하고 있는데 왜 너네 중소기업은 안 하냐. 혜택이 있어야지 만들죠. 그러니까 지금 이런 플랜들이 가능하다라는 거예요. 자, 그런데 간혹 이제 아까 대표님께서 뭐 주식 출연이 가능하냐. 제가 요 플랜은 자사주를 출연하는 걸 말씀을 드린 거고, 간혹 이제 그런 분들이 계세요. 차명 주주가 있는데 출연이 가능하냐? 가능하죠. 가능은 한데 사전에 그 주식이 생성됐을 당시에 세금 계산을 반드시 해야 된다. 그 세금 계산 안 하고 그냥 무작정 출연해버리면 나중에 그 세금 나왔을 때 깜짝 놀랄 수가 있다는 거죠. 그리고 주식이 차명 주식이 아니다라는 걸 명확히 밝힐 수 있을 때는 얼마든지 출연해도 됩니다. 그리고 사실 금액이 좀 작을 때는 출연해도 돼요. 금액이 크면 문제가 되죠. 금액 기준을 말씀드리면 한 7억 정도까지는 뭐 크게 문제가 없다. 그래서 이런 것들을 안전하게 하려면 디테일하게 전략을 잘 짜야 된다는 거죠. 이거 찍으셔도 됩니다. 네. 자, 합법적으로 안전하게 절세하는 게 가장 중요하고요. 그리고 법인 지배구조 전략에 대해서 대표님들, 많은 대표님들이 아세요. 방송을 또 워낙 많이 보고 제 호가 또 심공이지 않습니까? 심하게 공개한다? 그래서 많이 아시죠. 그런데 그게 다가 아니거든요. 제가 왜 공개를 하겠습니까? 그 공개하는 거는 50%도 안 돼요. 제가 실제 하는 행위. 그리고 사내근로복지기금을 얼마나 운영을 잘 하고 있는 컨설턴트냐 라는 것도 굉장히 중요하죠. 그래서 이런 것들을 잘 해결해 줄 수 있는 사람이 누구다? 예. 이 친구. 아까 대표님께서 말씀하셨죠. 살이 많이 찌셨다고. 예. 그거는, 그 사진은 지금보다 한 20kg 찌기 전이에요. 네. 그 전 사진 보면 또 깜짝 놀라실 거예요. 아, 이렇게 잘생긴 사람이 있었어? 라고 할 수도 있어요. 근데 그런 게 중요한 게 아니잖아요.
얼마나 실력이 있느냐, 얼마나 진실되게 컨설팅을 하느냐가 굉장히 중요한 거죠. 그래서 이런 부분 사내근로복지기금 설립과 운영 그리고 절세에 대해서 궁금하신 대표님이 있으시면 반드시 상담 신청 남겨주시면 도움되는 말씀 드릴 수 있도록 할 거고요. 그리고 오늘 세미나 끝난 후에 그 세미나 후기 남겨주시면 그 사내근로복지기금 그 활용에 대한 설명서를 100% 보내드릴 겁니다. 시간이 얼마 남지 않았습니다. 절세는 대표님들의 권리입니다. 자, 정확히 지금부터 30일 남았습니다. 정확히 30일 이내에 모든 걸 끝내셔야 한다. 그렇죠? 자, 오늘 긴 강의 들으시느라고 굉장히 고생 많이 하셨고요. 제가 굉장히 많이 공개를 하면서도 말씀을 드리지만 공개 못하는 부분들이 굉장히 많아요. 아까 별표 해놓은 부분들도 그렇고. 그래서 오늘 후기 잘 남겨주시면 다음 세미나 때 조금 더 발전적인 세미나로 대표님들께 보여드릴 수 있을 것 같습니다. 그리고 2부 강의를 했던 저는 정엘 기업연구소, 그래서 CU의 빛 유튜브 채널을 운영을 하고 있는 서진우 본부장이었습니다. 자, 오늘 강의 끝까지 들어주셔서 감사드리고요. 오늘 이제 강의장 사용 관계로 만약에 질문이 있으신 대표님들이 계시면 끝나고 개인적으로 또 질문해 주시면 감사하겠습니다. 자, 오늘 강의 끝까지 들어주셔서 감사합니다.